އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ކުރިއަށް މި ގެންދަނީ ކުރީ ދުވަހު ނިންމާލި ހިސާބުން. އަޅުގަނޑު ދެތިން ކަމެއް ފައްޓާއިރު ބުނަން ބޭނުން. އެއީ ފުރަތަމަ ކަމަކީ، އެކަ ކުރެހުން، އަޅުގަނޑު ގޭގެ ގްރައުންޑް ފްލޯގެ ކުރެހުން، މީގަ މި ބޭނުން ކުރާ ފައިލް އަޅުގަނޑު މި ވީޑިއޯގެ ޑިސްކްރިޕްޝަންގަ އެޓޭޗް ކޮށްލާ ބޭންދާނެ. ގޫގުލް އެޓޯލައިޓް މި އަޅުގަނޑު މި ބޭނުންކުރާ ޔޫޓިއުބް ސައިޓްގެ ގޫގުލް ޑްރައިވަށް ލާފަ އަޅުގަނޑު އޭތި ޕަބްލިކް ޝެއާ ކޮށްލާ ބޭންދާނެ. ދެން އަނެއްކަމަކީ، މިއަދު އިރާދަކުރެއްވިއްޔާ ކުރީ ދުވަހަށް ވުރެން ތަންކޮޅެއް ސްޕީޑް މަތިކޮށް އަޅުގަނޑު ގެންދާނެ. އަޅުގަނޑު ހީވަނީ އިއްޔެ ތަންކޮޅެއް ފަށާ ވީޑިއޯ ވީމަ ތަންކޮޅެއް ލަހުން ގެންދިޔަ. އޯކޭ، ކުރިއަށް ގެންދަން. ފުރަތަމަ ކަމަކީ، މި މަތީގަ މި އިންދަ ތިން އެރޯ ފިތާ މި މެއިން މެނިއު، ސްކެޗްއަޕް ފްރީގަ. މިތަނަށް ގޮސްފަ އިންސަރޓް ބަޓަނަށް ފިތާނެ. މިތަނުން އަޅުގަނޑު ނަގަންވީ މިހާރު ފައިލް، އަޅުގަނޑު ފޯލްޑަ މީދީ މަތީގަ އޯޕަން ކޮށްފަ މިހާރު އަޅުގަނޑު ބޭނުންވާ ކުރެހުން މި ޑްރެގް ކޮށްފަ ޑްރޮޕް ވެސް ކޮށްލެވިދާނެ. އެހެން ހަދާލާނަން. އެ ނޫން ގޮތަކަށް އެކަންތައް ކުރަން ބޭނުން ވަންޏާ، ތިބޭފުޅުން މިތަނުން މައި ކޮމްޕިއުޓަރ ސެލެކްޓް ކޮށްލާ ނެގިދާނެ. ނޫނީ ޓްރިމްބަލް އެކައުންޓަށް ތިބޭފުޅުން ފޮޓޯއެއް ލާފަ އިނިޔަސް އެ އިންސަރޓް ކުރެވިދާނެ. ސޯ، މި ހަމައެކަނި ފޮޓޯއެއް ނޫން އިނގޭތޯ މިގޮތަށް އިންސަރޓް ކުރެވޭނެ، މިގޮތަށް އިންސަރޓް ކުރެވިދާނެ ސްކެޗްއަޕް ފައިލެއް ވެސް. ސޯ، އިމޭޖް އިންސަރޓް ކޮށްލާނަން. އިމޭޖް ގޮތަށް މި އަޅުގަނޑު އިންސަރޓް ކުރީ. ދެން މިހާރު އިންސަރޓް ކުރަން ފަހު އެހެން އެއްވެސް އެއްޗަކަށް ނުފިއްތަމޭ ދެއްތޯ. ދެން މިހާރު މައުސް މޫވް ކުރާއިރުގަ ތިބޭފުޅުން ފެންނާނެ އިރުގަނޑެއް ފަހުން އަޅުގަނޑު މައުސް މިކޮޅަށް މޫވް ކޮށްފި އެކަ ފޮޓޯ އެބަ އާދޭކަން، އެ މައުސް އިން ލޮކޭޝަންގެ ފަހަތުން. މިވަގުތު އެންމެ ފަސޭހަ ގޮތަކީ، އެއްފަހަރު ކްލިކް ކޮށްލާފަ. އިނގޭތޯ؟ އަނެއްފަހަރު ހަމަ ކްލިކް ކޮށްލާފަ ދެން އޭގެން މަސައްކަތް ފެށުން. އެއީ ދެވަނަ ފަހަރު މި ކްލިކް ކުރަން ޖެހޭ ކަމަކީ އެއްފަހަރު ކްލިކް ކުރުމަށް ފަހު، ދެން އަޅުގަނޑު މައުސް މޫވް ކޮށްފިއްޔާ ފާހަގަވާނެ އެ އެތީގެ ސައިޒް، އެ ފޮޓޯގެ ސައިޒް އެބަ ބަދަލުވާކަން. ސްކޭލް އެކަން ވާނެ ހަމަ އިރުގަނޑެއް ފަހުން މިކަންތައް ވާނެ. މި ދެން ސްކެޗްއަޕް އޮންލައިންގެ އިންނަ އަޅުގަނޑު ކަންނޭނގެ މި އިޝޫއެއްކަމެއް ނޫނީ، އާންމުކޮށް ކީއްވެގެން ކަމެއް މިހެން ސީދާ ވަނީ ކަމަށް. ދެން އަނެއްކާވެސް އެއްފަހަރު ފިއްތާނެ އިނގޭތޯ. ލީމަ ދެން އެ ފޮޓޯ އެ ލެވުނީ މިހާރު ފައިލް ތެރެއަށް. މިހާރު މޫވް ކޮށްފިއްޔަކާ ފާހަގައެއް ނުވާނެ މީތި ސްލޯ ކަމަކަށް. އިނގޭތޯ؟ މިހާރު މި އަޅުގަނޑު މިޑްލް މައުސް ބަޓަން ބޭނުންކޮށް މިހާރު މި މޫވް ކުރަނީ. އަޅުގަނޑު ބޭނުންވަނީ މި ފައިލް މި ލީ ކުރެހުން ދިމަ ދިމާލަށް ގެންދަން. އިނގޭތޯ؟ އެއްގޮތަކީ، އެއްގޮތް އަޅުގަނޑު ބޭނުންކުރާ ގޮތް ކިޔާދެން. އިނގޭތޯ؟ އެމްއަށް ފިއްތާލަންވީ. ނޫނީ މިތާ މީނދަ މޫވް ބަޓަނަށް ފިއްތާލަންވީ. އިނގޭތޯ؟ އަޅުގަނޑު ކުރާ ގޮތަށް ކަންތައް ކުރާތީ އަޅުގަނޑު ކިޔާދޭނަން. އެމްއަށް ފިއްތާ އަންނާނެ އައިކަންއެއް. ދެން އަޅުގަނޑު މި ކުރެހުމުގެ މެދުގެ މި ހުސް ސަރަހައްދުތަކުގަ ހިފައިގެން މީތި ގެންދެވިދާނެ މިހެން. އިނގޭތޯ؟ އަނެއް ގޮތަކީ، މި އެސްކޭޕަށް ފިއްތާލީމަ، އެއްފަހަރު ފިއްތާލީމަ ކުރިން ވެސް އަޅުގަނޑު ބުނިހެން އަބަދުވެސް އެއްފަހަރު ފިއްތާ ދެން އެ ބޭނުން ތަނަކަށް ކުރާ ކަމެއް ކޮށްފަ ދެން އަޅުގަނޑު މި ދެވަނަ ފަހަރު ފިއްތާނެ. އަޅުގަނޑު އެސްކޭޕަށް ފިއްތާލީމަ އަނެއްކާ އަނބުރާ އިންތަނަށް ދާނެ. މި ކުރެހުމުގެ ކަނެއްގަ ހިފައިފިއްޔާ، މި ކަނުން އަޅުގަނޑަށް ގެންދެވޭ ތަންތަނަށް. މި ކަން މިސާލަކަށް އަޅުގަނޑުމެން މީދަ ތިމާ ލޮކް ކޮށްލަން. މި ކަން ލޮކް ކޮށްލެވޭ މިތަނަށް. އަޅުގަނޑު ބޭނުން މި ކަން މީދަ ރެޑް އެކްސިސްގަ ނޫނީ އެކްސް އެކްސިސްގަ ހިފައިގެން ދާން. އަޅުގަނޑަށް އެހެން ވެސް ހެދިދާނެ. ނޫނީ މިހެން މީތި މޫވް ކުރީމަ ވެސް އެބަ ފެނޭނެތޯ. އަޅުގަނޑު އެކްސް އެކްސިސްގަ އިންނަ ޕެރަލަލްކޮށް ދަމާލާފަ ގެންދެވޭ ގޮތަށް. އެމަ މީ ވެސް އިންނަ އޮޕްޝަނެއް. ދެން އޭގެ އިތުރަށް މޫވް ބަޓަނުން އިންނަ ތަންކޮޅެއް ކުއިކްކޮށް މީނަ ހަތަރު ދިމާލަކު މީދަ ކޯނަ އެއްޗިތަކެއް އިންނާނެ. މިތަނަށް ކުއިކްލީ ކްލިކް ކޮށްލާފަ އަޅުގަނޑަށް އެތީގެ ސެންޓަރ އޮފްސެޓުން އަޅުގަނޑަށް މީތި ރޮޓޭޓް ކުރެވިދާނެ. އެއިން އެކްސިސްއަކުން. އެހެންވީމަ އެ ކުދިކުދި ކަންތައްތައް ދެން އަޅުގަނޑު ކިޔާދިނީ. އޯކޭ. ދެން އެންމެ ފުރަތަމަ ކަމަކީ، އޭގެ ފަހުން ދެވަނަ ކަމަކަށް ފޮޓޯއެއް ލުމަށްފަހު، ހާއްސަކޮށް މީގެން ތާ އަޅުގަނޑުމެން ކުރަހަން ބޭނުންވާނެ ދެއްތޯ. ދެން އަޅުގަނޑު ކުރަންޖެހޭނެ ކަމަކީ، މި ފޮޓޯ އަޅުގަނޑުމެން ބޭނުންވާ ސްކޭލަށް ސައިޒް ކުރުން. އެ މިހާ މި ދުނިޔޭގަ މި މިންތަކާ އަޅުގަނޑު ޖެހޭނެތާ މި މިންތަކާ ދިމާ ކުރަން ދެއްތޯ. އޭރުންތާ މިތި އެކިއުރޭޓް ވާނެ. އެއްގޮތަކީ، އަނެއްކާވެސް އެއްގޮތެއް މި ބުނަނީ. އަޅުގަނޑު މިކަން މި ކުރަން ޖެހޭ ގޮތަކީ، މިތާ މި އިންދެންތޯ ޓޭޕް މެޝަ ކިޔާ ބަޓަނެއް. މި އޮޕްޝަން، މި ޓޫލަށް ފިއްތާލާފަ އިނގޭތޯ. މި އެއްފަހަރު ފިއްތާ މި އަންނާނެ ބައިވަރު ޓޫލްސްތަކެއް. މީގެ ތެރެއިން މި އައިކަން ފެންނަން ނެތިއްޔާ، މިސާލަކަށް ތިބޭފުޅާ މީތި ކުޅޭއިރުގަ މިހެންނޯ އިނީ މި އައިކަން. އެހެން ވެއްޖިއްޔާ ހަމަ މިއަށް ކްލިކް ކޮށްލާފަ މިތަނުން މި ސަރަހައްދުން ނެގޭނެ ޓޭޕް މެޝަ ޓޫލް. އިނގޭތޯ؟ އެއީ ޑިފޯލްޓްގަ މިތާނގަ މި އައިކަން އިންނާނެ. ދެން މި ޓޭޕް މެޝަ ޓޫލް ނަގާފަ ހަދާނެ ގޮތަކީ، ތިބޭފުޅާޔަށް އެނގޭ ބިތެއްގަ، މި މިން އެނގޭ ބިތެއްގަ މިކަންތައް ކުރެވޭނެ. މިހާރު މިސާލަކަށް އަޅުގަނޑު މި ކުރެހުން އެހެން މި ކުރެހުން ބަލާލާނަން މަތިން ތިރިއަށް. މިހާރު މި ބަލަނީ އަރިއަކަށް ތަންކޮޅެއް އުނދަގޫ ކަންނޭނގެ މި ބަލަން. އެހެންވީމަ އަޅުގަނޑު ހަދާނެ ގޮތަކީ ވިއު ޗޭންޖް ކުރަން. މިތާ އަރިމަތީގަ މިއިންތޯ ސީންސް ކިޔާ ބިތެއް. މިއަށް ކްލިކް ކޮށްލާފަ އަޅުގަނޑަށް މި ކުރެހުމަށް އަޅުގަނޑު ބޭނުންވާ ގޮތަށް ބެލޭނެ މިހާރު. އެހެންވީމަ އަޅުގަނޑު މަތިން ތިރިއަށް ބަލަން ބޭނުންވަންޏާ މީދަ ސެންޓަރއަށް ފިއްތާ. މިހާރު މި ބަލަނީ މަތިން ތިރިއަށް. ދެން އަޅުގަނޑު މި ތަންކޮޅެއް ސައިޒް މި ކުޑަވާތީ އަޅުގަނޑު މީތި ކްލޯޒް ކޮށްލާނަން. އަނެއްކާވެސް ހަމަ އެތަނަށް ދާން ބޭނުން އަޅުގަނޑަށް މިހެން ދެވޭނެ. މަތިން ތިރިއަށް ބަލާއިރުގަ ކުރެހުމުގެ ކުޑަކޮށް ބަލާލާއިރު މި ތިރީގެ މިނަކީ 10.67 މީޓަރު. މި އަޅުގަނޑު މިތާ ޖަހާފަ މި scaling of 1 to 100. މިއޮ މީގެ މިނަކީ. އަޅުގަނޑަށް މި ބިތް ބޭނުން ކުރެވޭނެ މި ސްކޭލް ކުރަން. މި އަޅުގަނޑަށް އެނގޭތާ މި ދިގުމިން. ދެން ހިތަށް އަރާފާނެ މީދަ އަރިމަތި ބިތްވެސް ބޭނުން ކުރެވޭނެ، މީދަ އަދަދު އެނގޭނުން ހެއްޔޭ. އެކަމަކު މީ އަރިއަކަށް އިން ބިތެއް ދެއްތޯ. އަޅުގަނޑަށް އެނގެން ޖެހޭނީ މި ބިތުގެ ސީދާ ދިގުމިން. އެހެން އޭގެ މާނައަކީ މިތަނުން ޓޭޕު އަޅާފަ، މިހެން ޓޭޕު ޖެއްސީމަ އިންނަ ދިގުމިން އަޅުގަނޑަށް ބޭނުންވާނެ. މިހާރު މި އެނގިފަ މީނދަ ދިގުމިނަކީ މީނދަ ތެދު ދިގުމިން ދެއްތޯ. އެހެން އޭގެ މާނައަކީ މިތަނުން ކަނުން ޓޭޕު އަޅާފަ އެންމެ ތިރިއަށް އެއީ މީނދަ ދިގުމިން. އެހެންވީމަ އެކަންތައް އެނގެން ޖެހޭނެ. ތިބޭފުޅުންނަށް މީތި ސްކޭލް ކުރަން މިސާލަކަށް ތިބޭފުޅުންނަށް ހަމައެކަނި އެނގެނީ މީނދަ ބިތުން މީނދަ ބިތަށް އިންނަ ދިގުމިން. އެހެން ވިޔަސް ހަމަ ޓޭޕް އަޅާފަ މިތަނުގަ ޖައްސާފަ، މި ކުރާ ގޮތަށް ހެދީމަ މީތި ސްކޭލް ކުރެވޭނެ. އިނގޭތަ؟ އެހެންވީމަ ކުރާނެ ކަމަކީ ޓޭޕް ޓޫލް ނަގާފަ މީނދަ އެންމެ ފުރަތަމަ އެއް ކޯނަ، މިން ބޭނުންވާ ކޯނަ. ދެން އެއްކަންތައް އަދި ކިޔާދޭނަން. އަޅުގަނޑުގެ މި ކުރެހުން ވަރަށް، އަސްލު ވަރަށް ލޯ ކޮލިޓީ ކުރެހުމެއް މި ލިބުނީ. އަޅުގަނޑު މީދީ ހަދާފަ. ދެން ތިބޭފުޅުންގެ ކުރެހުން ތަންކޮޅެއް އެކިއުރޭޓް، ތަންކޮޅެއް ފަސޭހަ ދެއްތޯ މި ޝާޕް ލައިންސް ހުންނަންޏާ އެކަންތައް ކުރަން. އެހެންވީމަ އަޅުގަނޑު މި ކުރެހުމުގަ މި ވީހާވެސް ބޮޑަކަށް މި އެނގޭ މި ފަލަ ލައިނެއްކަން. އެހެންވީމަ އަޅުގަނޑު ވީހާވެސް ބޮޑަކަށް މި މެދު މިތަނުން ނަގަން އުޅޭނެ. ނަގައިގެން އަޅުގަނޑު އޭގެން ކުރަހަމުން ދާނެ. އިނގޭތަ؟ މިތާ މެދަށް ކްލިކް ކޮށްލާ. ދެން އިއްތިފާގުން ދިމާކުރާ ގޮތުން މީދީ ހަމަ އެކްސް އެކްސިސްގަ މި ދަނީ. ދެން މިތާ މެދުން އަޅުގަނޑު ކޮންމެސް މިހާ ހިސާބު މި ނަގާ. އިނގޭތަ؟ މިއޮ މެދަކީ. ނަގާފަ ދެން އެއްވެސް ކަމެއް ނުކޮށް، އަޅުގަނޑު މިހާރު އެ ދެ ކަން މި އެ ދިގުމިން މި މެޝަރ ކުރީ. ދެއްތޯ؟ މީގެން އެ ބުނަނީ އެ ދިގުމިނަކީ 45.77 ފީޓް. ދެން އަޅުގަނޑު ކުރާ ކަމަކީ، 10.67 މީޓަރު، އެއީ ސޯ 10.67 މީޓަރ ޖަހާފަ އެންޓަރ ފިއްތާނެ. ފިއްތާލީމަ ސްކެޗަޕުން އެ ބުނަނީ ބޭނުންހޭ މި މޮޑެލް މި ސައިޒަށް ބަދަލު ކުރަން. ދެން އަޅުގަނޑު ބުނާނެ އާއެކޭ. ދެން އަޅުގަނޑު ޒޫމް އައުޓް ކޮށްލައިފިއްޔާ ފެންނާނެ މީނދީކަން އެއްކަލަ ކުރެހުން ބޮޑުވެފަ. އަޅުގަނޑު މި ޔަގީން ކޮށްލަން ބޭނުންވަންޏާ މިހާރު މެޝަރިން ޓޭޕް ނަގާފަ މީދަ ކަނާ މީނދަ ކަނަށް ޖައްސާފިޔާ އަޅުގަނޑަށް ފެންނާނެ މީ 35 ފޫޓް، 5 ބައި 16 އިންޗަސް ކަމަށް. 10.67 މީޓަރަކީ ކިހާ، މީޓަރ ޓު ފީޓް އަޅުގަނޑު މެޝަރ ކޮށްލަން ވެގެން މިވަނީ. 10.67 މީޓަރ އަކީ 35 ފޫޓް ކޮންމެސް އެއްޗެއް، އިންޗި ކޮޅެއް ދެއްތޯ. އެހާ އެކިއުރޭޓެއް އަޅުގަނޑު ނުވާނަން. އެހެން މި ބުނާހެން މި އެސްޓިމޭޓެއް ހަދަން މިވަނީ. އަޅުގަނޑު ބޭނުން ކިހާ އެއްޗެއްތޯ އަޅުގަނޑު ގަންނަން ޖެހޭނީ މިކަހަލަ ކަމެއް ކުރަން އެހެން. 100% އެކިއުރޭޓް ކުރަން ނުވާ ގޮތަށް އަޅުގަނޑު ވެސް އޯވަ އެސްޓިމޭޓް ކުރާނަން އެ ކުރަން ޖެހޭ ކަންތައް އޭނަ އެނގޭނެ. އޯކޭ. ދެން އޮތް ކަމަކީ ސްކޭލް މިހާރު ކުރެވުނީ. ދެން ހިނގާ މީގެން ކުރަހަން. އެހެންތޯ؟ އަނެއްކާވެސް އަޅުގަނޑު ވިއު ބަދަލު ކޮށްލާނަން. މަތީ ވިއު ބަލަން. އިނގޭތަ؟ އަދި އެއްކަންތައް. ސްކެޗަޕް އާންމުކޮށް މި ބޭނުން ކުރަނީ ޕަރސްޕެކްޓިވް ވިއުއޭ ކިޔާ ވިއު، އެއީ ޑިފޯލްޓް ވިއު. އެއީ އާންމުކޮށް އަޅުގަނޑު މި ބަލާ ގޮތަށް އިންނަ ވިއު. އެއީ ކައިރީގަ ހުންނަ އެއްޗިހި ބޮޑުވާނެ ދެއްތޯ، ދުރަށްދާ ވަރަކަށް އެއްޗިހި ކުޑަވަމުން، ކުޑަވަމުން، ކުޑަވަމުން ދާނެ. އަޅުގަނޑަށް ޑިޒައިން ކުރާއިރުގަ ފަސޭހައީ އޯތޮގޮނަލް ވިއުއެއް ބޭނުން. އޯތޮގޮނަލް ވިއުގެ މާނަޔަކީ އެއްޗެހި ފެންނާނީ އޭތީގެ ސީދާ މިނަށް. 3D ސްޕޭސްގަ އަޅުގަނޑަށް އެހެން ދެއްކިދާނެ. އެމަ މި ވިއުގަ މި ދެވަނައިން އިން ވިއު، މި ސީންސް އޮޕްޝަންސްތައް. ސޮރީ، ސްކެޗަޕް މިއަށް މި ކިޔަނީ ޕެރަލަލް ޕްރޮޖެކްޝަން. ބައެއް އެޕްލިކޭޝަންސް ކިޔާނީ އޯތޮގޮނަލް ވިއުއޭ. ސޯ، ޕެރަލަލް ޕްރޮޖެކްޝަނަށް ކްލިކް ކޮށްލާފި. އެކަ ފާހަގަވެން އެކަ ކުރަހުން މިހާރު މީނދީ އެހެން ކަހަލަ ގޮތަކަށް ދެއްތޯ. ރެކްޓޭންގަލް، ޕަރފެކްޓް ރެކްޓޭންގަލް ގޮތަށް އަޅުގަނޑު މިހެން ގޮތްގޮތަށް ބެލިޔަސް. އޭގެ ވާގޮތަކީ މިހާރު މި ފެންނަނީ ސީދާ އޭތީގެ މިންތަކަށް ބަލާފަ އިންނަ ވިއު. އެހެންވީމަ އަޅުގަނޑަށް އެނގޭ މި އަސްލު މި ޝޭޕުގެ މި މިނާ، މީނދަ މިނާ އެއްވަރު ވާނެކަން. އަޅުގަނޑަށް އެނގޭ ހަމަ މިހެން ބަލާލާފަ މީނދަ މިނާ، މީނދަ މިނާ، މި ގާތްގަނޑަކަށް އެކައްޗެއްކަން. އެއީ އަސްލު މި ވިއުގެ ފައިދާއަކީ. ސޯ އަޅުގަނޑު ދެން މި ވިއު ބޭނުންކޮށްފަ މަތިން މިއަށް ބަލާނެ. އަޅުގަނޑަށް ގައިސް މީތި މިނިމައިޒް ކޮށްލަން ތިބޭފުޅުން ދައްކަން ފަސޭހަކަމެއް މިތަ. އެހެންވީމާ ދެން ހިނގާ ކުރަހަން ފައްޓަން އެންތަ. ހިނގާ ލައިން ޓޫލް ނަގާނެ ނޫނީ L އަށް ފިއްތާލާނެ. ފިއްތާލާފަ މިތާ މެދުން އެއްފަހަރު ކްލިކް ކޮށްލާފަ. އަޅުގަނޑަށް ވިއު ޗޭންޖް ކޮށްލެވިއްޖެ ދެއްތޯ. އަނެއްކާވެސް ވިއު މަތިން ބަލާލާނަން. އަދިވެސް މި ހަމަ ފުރަތަމަ ފަހަރު ފިއްތާ ދޫނުކޮށްލާތީ އަދިވެސް މި އެހެން އަޅުގަނޑު މި ބޭނުންކުރަނީ ޝިފްޓާ މިޑްލް މައުސް ބަޓަން ބޭނުންކޮށް މި ޕޭން ކުރަނީ. މިތާ މެދަށް އަޅުގަނޑު ސީދާ މިތާ މެދަކަށް ނޫން މި ދާނީކީ. ދެން މިވަގުތު މެދަށް ދާން. ފަހުން އަޅުގަނޑު މި މިންތައް ތިރީގައި ދެން މިން އޭނަ ދެން ކުޑުކުޑުކޮށް ފަރަގެއް އޭނަ ނެތް. އެއީ އަޅުގަނޑު ލެވޭ ތަން ތަންކޮޅެއް ތަފާތު ވާތީ ކަންނޭ. އެކަމަކު އަޅުގަނޑު އެހާވަރަކަށް އެކަމަކަށް ނުވިސްނާނެ މިވަގުތު، މިވަގުތު ހަމަ ކުރަހާނެ. އެ މި ބުނާހެން މި އެސްޓިމޭޓް ދެއްތޯ. ދެން އަޅުގަނޑު މި ހިސާބުން ދާމެދު. މިވަނީ ބޭރު ފާރު އަނެއް. ދެން ގޮސް. ދެން ބޭނުންވަންޏާ މި ނިމެނީ މި ފަޅި. އިނގޭތަ؟ މިހާރު މިއޮތީ އަޅުގަނޑަށް މި ކުރެހުމުގެ ބޭރު ހަދާ ނިމިފަ. އަޅުގަނޑު ދެން ކުރިއަށް ދިޔުމުގެ ކުރިން އަދި އިހަށް ބޭނުން ކުޑަކޮށް ޕެން ޓޫލާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން. އެއީ މި ވަރަށް މުހިއްމު ޓޫލެއް. ޕެން ޓޫލްގެ ބޭނުންކުރާ ވަރަށް ގިނަ ފަންކްޝަންސް ތިބޭފުޅުން ބޭނުންކުރާނެ. އެހެން ޓޫލްސްތައް ވެސް ބޭނުން ކުރަން. ކުރުކޮށް މި އިއާދަ ދެން އަޅުގަނޑު ބޭނުން. ޕެން ޓޫލް އަނެއްކާވެސް މި ބޭނުން ކުރާނީ އަޅުގަނޑު ޕެން ޓޫލް ބޭނުން ކުރާނީ ކުރިން ބުނި ގޮތަށް ފިއްތާލާފަ ދެން އެ މައުސް މޫވް ކޮށް ބޭނުންވާ ތަނަށް ގެންގޮސް ދެން ފިއްތާލާ. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ މިތާނގަ ފޮއްޓެއް ހަމަ ކުރަހާލަން އިނގޭތޯ. އެހެންވެއްޖިއްޔާ އަޅުގަނޑު މިތަނަށް އެއްފަހަރު އޮރިޖިންއަށް ސެންޓަ ޕޮއިންޓަށް މި ކްލިކް ކޮށްލާފަ. މި ގްރީން ލައިންގަ އަޅުގަނޑުގެ މިހާރު މިދަނީ Y އެކްސިސްގަ ކަން. ސޮރީ، ޔެސް، Y އެކްސިސްގަ ކަން. ކޮންމެސް ހިސާބަކަށް ދޫކޮށްލާފަ. ދެން އެއްފަހަރު މި ކްލިކް ކޮށްލީ. ދެން އަނެއްކާ ކޮންމެސް އެހެން ދިމާއަކަށް އަޅުގަނޑު ކުރަހަން ބޭނުންވީ. އެހެން އަޅުގަނޑުގެ މީނދަ ރަތް ފަރާތުން އައިސްޔާ މި މި ފްލެޓް ސަރފަސް ދެއްތޯ، މި ފްލެޓް ސަރފަސްގަ އަޅުގަނޑަށް މި ހެދެން މިއުޅެނީކަން މީނދަ ލައިނުން މީނދަ ލައިނަށް 90 ޑިގްރީ ލައިނެއް. އެގޮތަށް އަޅުގަނޑަށް މިހާ ކޮންމެސް ތާކު ލައިނެއް ކުރަހާލެވުނެ. ދެން މިގޮތަށް މީނދަ ރައިޓް އެކްސިސް އާ ހަމަޔަށް ގެނެސް އަޅުގަނޑަށް އެނގޭ ދެން މިހާރު މީނދަ މި ލިޔެވޭ ލައިންނާ، މި ކުރިން މި ކުރެހުނު ލައިންނާ، މި ދޭތި އެއްވަރު ވާނެކަން. އަދި މި ލައިން، މީނދަ ލައިންނާ 90 ޑިގްރީކަން އިންނާނެ. އެހެންދޯ؟ މިގޮތަށް ކުރަހާލާފަ، މި ކުރެހުން ނޫނީ މި ސްކެޗް ފިނިޝް ކޮށްލަން އަޅުގަނޑު މީނދަ އެންޑް ޕޮއިންޓް ކްލިކް ކޮށްލަން ޖެހޭނެ. މިހާރު ފިނިޝް ކޮށްލަން މިބުނީ ކޮމްޕްލީޓް ކޮށްލަން ބުނާ އެއްޗެއް. އޭގެ މާނައަކީ ތިބޭފުޅުން އަމިއްލަ ކަމެއް ސްކެޗް ފިނިޝް ކުރުން ކުރަހާނެ ވަރަކަށް ކުރަހާފަ ނުޖެހޭ މިހެން ހަމައެކަނި މިހެން ކުރަހާލާކަށް. އަޅުގަނޑު މިސާލަކަށް މި ކުރެހުން މިދަ ކުރަހައިފިއްޔާ އޭނދީ ފޭސްއިން ހެދިފަ. ސްކެޗްއަޕްގަ މި އަޅުގަނޑު ބޭނުން ވަންޏާ، އަޅުގަނޑަށް ފަހަރަކު މީނދަ ލައިން މިހެން މިތަނަށް ގެނެސްލާފަ ކުރަހާލާފަ، މިތަނުން މިތަނަށް ކުރަހާލާފަ، އެސްކޭޕަށް ފިއްތާލާފަ، ކޮންމެސް އެހެން އެއްޗިތަކެއް ކުރަހާލާފަ، އެސްކޭޕަށް ފިއްތާލާފަ، އަނެއްކާ މިތަނަށް އައިސް މީނދަ ލައިނުން މީނދަ ލައިނަށް ކުރީމަ ހަމަ މީނދަ ފޭސްއެއް އެބަ ފެނޭ. އެހެންވީމަ މީތި ދައްކާލަން މިވަނީ. ސްކެޗްއަޕްގަ މި ކުރާ ކަމަކީ، މިހެން ކޮމްޕްލީޓެޑް ލައިންސްތަކެއް އިނީމަ، އަބަދުވެސް ފޭސްއެއް ކްރިއޭޓް ކުރާނެ. އެހެންވީމަ، މިނިމަމްކޮށް، ފޭސްއެއް މި ކިޔަނީ ފަރާތެއް މި ކަހަލަ ޝީޓު ގަނެ ދެން އެކަހަލަ ފޭސްއެއް ކުރަހަން ވެއްޖިއްޔާ، ނޫނީ ޖެނެރޭޓް ކުރަން ވެއްޖިއްޔާ، އެންމެ މަދުވެގެން ބޭނުންވާނެ ތިން ލައިން. މީގެ މާނައަކީ އެންމެ ލައިނެއް ކުރަހާލާފަ، ދެން އަޅުގަނޑު ކިތަންމެ ގޮތަކަށް އަދި އެހެން ލައިނެއް މީގެ މައްޗަށް ކުރަހަން އުޅުނަސް އަޅުގަނޑަކަށް ދުވަހަކުވެސް އޭގެން ފޭސްއެއް ނުހެދޭނެ. އެހެން އެންމެ މަދުވެގެން އަޅުގަނޑު ބޭނުންވާނެ ވަން، ޓޫ، ތްރީ ލައިންސް ފޭސްއެއް ކުރަހަން. އެ ވަކި ނުޖެހޭ މި ފްލެޓް ވާކަށް ވެސް. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަންޏާ މީނދަ ކަން އަޅުގަނޑު މީތި މައްޗިން ހިލާ މިހާރު މީނދަ ތިރިން ބަލާ މީތި މީނދި ކައްޗަކަށް މީނދަ ފޭސް މީނދި. އެހެންވީމަ މީ ކުރުކުރުކޮށް ކިޔާދޭން ބޭނުންވީ، އަދި ބޭނުންކުރަމުން ދާވަރަކަށް ތިބޭފުޅުންނަށް އެކްސްޕީރިއެންސް ވާނެ އަދި އިތުރު ކަންތައްތައް. އެހެންވީމަ، ދެން އޮތް އަނެއް ކަމަކީ އެއްޗިހި ސެލެކްޓް ކުރުމާ ބެހޭގޮތުން ކުރީދުވަހަކު ނުދައްކަން އެއްވެސް ވާހަކައެއް. މީވެސް ވަރަށް މުހިއްމު ޓޮޕިކެއް. ހިނގާ އަނެއްކާވެސް ފޮއްޓެއް ކުރަހާލަން. މިފަހަރު އެހެން ގޮތަކަށް ފޮތި ކުރަހާލަން. މިފަހަރު އަޅުގަނޑު މިތަނުން ނަގާނަން މި ދަ ރެކްޓޭންގަލް ޓޫލް. ޖަސްޓް ޝޯ ކޮށްލަން. އަޅުގަނޑު މިގޮތަށް މި ރެކްޓޭންގަލް މި ކުރަހާލީ. އިނގޭތަ؟ ކުރަހާފަ މީތި އަޅުގަނޑު މި ޕުލް އަޕް ކޮށްލަނީ މައްޗަށް. މިވެސް ހަމަ ގޮތެއް ދެއްތޯ ފޮއްޓެއް ހަދާލަން. މިހާރު މި ފޮތިގަ، މި މަތި ފޮތި ހެދިފަ. ދެން މީގެން އެއްޗަކަށް ކްލިކް ކޮށްލައިފިއްޔާ ފާހަގަވާނެ މިހާ މިތަނަށް ކްލިކް ކޮށްލައިފިއްޔާ މި ކްލިކް ކުރެވެނީ މީދަ ފޭސް. މީދަ ލައިނަށް ކްލިކް ކޮށްލައިފިއްޔާ މި ކްލިކް ކުރެވެނީ ހަމައެކަނި އެ ލައިނަށް. ދެފަހަރު މީދަ ފޭސްއަށް ކްލިކް ކޮށްލައިފިއްޔާ ކިހިނެއްތޯ އެ ވާނީ. ދެފަހަރު ކްލިކް ކޮށްލައިފިއްޔާ އެބަ ކްލިކް ކުރޭ މީދަ ލައިންއަށް، ސޮރީ، މީދަ ފޭސްއަށް، މީދަ ވަށައިގެން މިހިރަ ލައިންތަކާ އެބަ ސެލެކްޓް ކުރޭ. އެހެންތޯ؟ ހައިލައިޓް ކޮށްފި. މީދަ ލައިންއަށް ފިއްތާ މިއަށް ދެފަހަރު ކްލިކް ކޮށްލީ ކިހިނެއްތޯ އެ ވާނީ. މިއަށް ދެފަހަރު ކްލިކް ކޮށްލައިފިއްޔާ އެބަ ސެލެކްޓް ކުރޭ މީދަ ލައިންއަށް ދެން ގުޅިފަ ހުރި ފޭސްތައް. އެމަ، ވިސްނާ އެއްފަހަރު ކްލިކް ކުރުމަކީ ހަމައެކަނި އެ އެތި ކްލިކް ކުރުން ކަމަށް. ދެފަހަރު ކްލިކް ކުރުމަކީ އެ އެއްޗާ، އެ އެއްޗާ ޖެހިފަ ނޫނީ އެއާ ސީދާ މާޖް ވެފަ ހުރި ހުރިހާ އެއްޗިތަކެއް ސެލެކްޓް ކުރުން ކަމަށް. ދެން ތިން ފަހަރު ފިއްތައިފިއްޔާ އެއީ އެއްޗާ ޖެހިފަ ހުރި ހުރިހާ އެއްޗިތަކެއް އެއްވެސް އެހެން އޮބްޖެކްޓަކަށް ނުވެ. އިނގޭތޯ؟ އެހެން އެއްވެސް އޮބްޖެކްޓަކަށް ނުވެ، ހުރި ހުރިހާ އެއްޗެއް މި ސެލެކްޓް ކުރުމަކީ. އޯކޭ. ދެން ކުރާނެ ކަމަކީ، އެކަ ފުރަތަމަ ކުރެހުން މި ނިމުނީ. އަޅުގަނޑު މި މުޅި އެތި ޑަބަލް ކްލިކް މި ކުރަނީ. އިނގޭތޯ؟ އެއްފަހަރަކު އެއްނު މި ކްލިކް ކުރަނީކީ. އަޅުގަނޑު މި ތިން ފަހަރު މި ކްލިކް ކުރަނީ. ހުރިހާ އެއްޗެއް ސެލެކްޓް ކުރަނީ. ކްލިކް ކޮށްފަ ރައިޓް ކްލިކް ކޮށްލާފަ މީގެން ގްރޫޕެއް ހަދާފަ. ދެން ކުރާ ކަމަކީ މޫވް ބަޓަނަށް ފިއްތާފަ. މި ހުސް ޖާގައިގަ އަޅުގަނޑު މި ހަމަ ފިއްތާލާ މި ތިރިއަށް މި މައުސް ގެންނަނީ. މިހާރު އަޅުގަނޑަށް އެނގޭ މި ނޫކުލައިގަ އިނީމަ މި ތިރިއަށް ގެންނަނީކަން. ދެން ތިރީގަ އިނދި އަދަދުތައް ޑިސްޓެންސް ޖަހާފަ. އަޅުގަނޑު ބޭނުން ވަކި ސީދާ ސްޕެސިފިކް އަދަދަކަށް މީތި ތިރިއަށް ގެންނަން. އެހެންވީމަ 1 ފޫޓަށް ތިރިއަށް ގެންނާނެ މި ވަގުތު. އިނގޭތޯ؟ ސޮރީ، ސޮރީ. އެއް ފޫޓެއް ނޫން. ފަސޭހައިން ހަނދާން ކުރާނެ ވެލިއުއަކަށް ހިނގާ. ޔާ، 1 ފޫޓް ފަސޭހަތަ ހަނދާން ކުރަން. ސޯ، 1 ފޫޓަށް މި ތިރިއަށް މި ގެންނަނީ. ގެނެސް މިހާރު އޭނދި ކުރެހުމުގެ އަޑީގަ މި ކުރެހުން. އޭރުން އަޅުގަނޑަށް ދެން އަނެއްކާވެސް މީނދަ ކުރެހުމާ އެކީގަ އުޅެވޭނެ. ދެއްތޯ؟ އެކްޗުއަލީ ކޮންޓްރޯލް ޒީ އަށް ފިއްތާނަން. އެވަން ތަންކޮޅެއް ފަސޭހަވާނެ ކަންނޭނގެ 1 ފޫޓަށް ވުރެން ތަންކޮޅެއް ބޮޑަށް ތިރިއަށް ގެންނަން. އޭނަ ސެލެކްޓް ކުރަން ފަސޭހަވާނެ. އަޅުގަނޑު މި ތިރިއަށް ގެންނާނަން 20 ފޫޓު. އިނގޭތޯ؟ އޭރު މި ކުޑުކުޑުކޮށް މިހެން އޭންގަލް ކޮށްލީމަ ތަންކޮޅެއް ފަސޭހަ ބަލާލަން މިއްޗަށް. އޯކޭ. ދެން އަނބުރާ ދާނީ އެއްކަލަ ކުރެހުމުގެ ޓޮޕް ވިއުއަށް. ގޮސް މިހާރު އަޅުގަނޑު ބޭރު ފާރެއް ނެތް ދެއްތޯ މި ކުރެހުނެ. ދެން ހިނގާ ގޭގެ އެތެރެ ފާރުގެ މިންތައް ނަގާނަން. ކޮންމެސް އެއްކޮޅަކުން ފައްޓާނެ. މިތަނުން ލައިން ކުރަން ފައްޓާ. މީ އަޅުގަނޑަށް ހަނދާން ވަނީ އަޅުގަނޑުމެން މިހާރު މި ފާރުތައް ސީދާ މި މިނަކަށް ނޫން އިނގޭތޯ އިންނާނީކީ ގޭގަ. އެ ދެން ވިސްނާފަސް އެނގޭނެ ކަމެއް ކަންނޭނގެ. ދެން އަޅުގަނޑު މިތަނުން އެއީ ސްލައިޑިން ދޮރެއް. މި ގޭގެ ފާރުތައް މިއަށްވުރެން ފުދޭކަށް ބޯ ފާރުތަކެއް މި ގޭގަ. ބޭރު ފާރުތައް އަދި ހާއްސަކޮށް ފުދޭކަށް ބޯކޮށް ހުރި ހަދާފަ. ހަނދާންވަނީ ދެ ފާރުގެ މިނަން ހުރިކަން. މިތަން ދެން އެހާ އެކިއުރޭޓް ނުކުރާނަން އަޅުގަނޑު. މި ދޮރެއް. މިތަން އިންނާނެ މި ހަދާފިން. މިހާރު ބައެއްކަހަލަ ކަންތައް ވާގޮތަކީ އަޅުގަނޑަށް އެނގޭ މިތަން މިގެ ހަދާފަ ގޮތުން ކިހިނެއްކަން. ދެން މި ކުރި ކަންތައް. އަޅުގަނޑު، އޯކޭ. އަޅުގަނޑު ދެން މި ކުރި ކަންތައް އެއްކަ ދައްކާ. އޯ. ވިއު ބަދަލުވި. އޯކޭ. ދެންމެ މި ކުރި ކަންތައް. ދެންމެ އަޅުގަނޑު މީނދަ ލައިން ނެގިއިރުގަ، ސޮރީ، މީތި ޑިލީޓް ކޮށްލާނަން. ޑިލީޓް ކޮށް އަނެއްކާ ލައިން ޓޫލަށް އެންމެ ފަހުން ހުއްޓުނީ މިހާ ހިސާބުން ދެއްތޯ. އަޅުގަނޑު މި މައްޗަށް އައިސްފަ މީތި ދެކަ ލޮކް ކުރަން ފުރަތަމަ އުޅުނުގަ މިތަނަކަށް މީނދަ ލައިން، ސޮރީ، މީނދަ ލައިނާ އެއްވަރަށް އަޅުގަނޑު ބޭނުން މިކޮޅަށް ގެންދަން. އެހެންވެގެން އެ ބައެއް ފަހަރު މިހެން މިގޮތަށް މި ލޮކުވާ ގޮތް ނުވެއްޖިއްޔާ ހަދާނެ ގޮތަކީ މީނދަ ކަނުގަ މައުސް ހަމައެކަނި މޫވް ކޮށްލާނީ. އެކޮޅަކު މޫވް ކޮށްލާ މިކޮޅަށް ބަހައްޓާ މިކޮޅަށް ގެންނަން ފެށީމަ އެ އިންފަރެންސް ވާން ފައްޓާނެ އޭގެން. އިނގޭތަ؟ އެ ލައިނަށް ޕެރަލަލްކޮށް ގެންދާ ގޮތަށް. ނޫނީ އެއީ އެންޑް ޕޮއިންޓަކަށް އެ ހައިޓް ނަގާނެ. އެހެންވީމަ މިތަނުގަ އަޅުގަނޑު އެއްފަހަރު ކްލިކް ކޮށް ދެން މިކޮޅަށް ގެންދިޔައީމަ އެނގޭ އަޅުގަނޑަށް މީނދަ ލައިނާ މީތި އިންނާނެ އެއް ހަމައެއްގަކަށް. މިތަނަށް ގޮސްފަ މިހެން ގޮސްފަ. މިތަނަށް ސަނެއްކަ ކުޑަކުޑަ ދައްކާލަން ޖެހޭނެ. ސޯ، މިތާނގަ އަޅުގަނޑު މީނދީ، ދެން މި ގޯހެއް ނޫން އެކަމަކު، އެންމެ ރަނގަޅަކަށް ނޫން މި ހެދުނީކީ. އަޅުގަނޑު ބޭނުންތަ މިތަނުން ދޮރެއް ނަގަން ދެއްތޯ؟ ހިނގާ، މިހެން ހަދާފަ. މީގެ ނީންނާނެ ވަކި ގޮތެއް، އެންމެ ރަނގަޅު ގޮތެކޭ ބުނާކަށް، ލައިކް، މިތަނުން ހަދާނެ ގޮތް. މީނދަ ތަނާ އެއް ހަމައެއްގަ ހޭ ބައިންދާނެ، އެކަމަކު އަސްލު ހަގީގަތުގަ އެހެނެއް ނޫން ދެއްތޯ އިންނާނެ. އޭގެ ކުޑަކޮށް މިފަރާތަށް ދެއްތޯ ދާނެ. އެހެންވީމަ މިކަހަލަ އެއްޗިހި އެހާ އެކިއުރޭޓް ވާން ނުޖެހެންޏާ ދެން މައްސަލައެއް ނޫން އެ ތިބޭފުޅުން އެހާ ވަރަށް އެކިއުރޭޓް ނުވިޔަސް. އެކަމަކު މިތަންކޮޅުގަ މީނދަ ލައިން އަޅުގަނޑު ބޭނުން ޑިލީޓް ކޮށްލަން. އެ އަޅުގަނޑު އެނދި ކުޑަ މިސްޓޭކެއް. ލައިން ނަގާފަ. މިސްޓޭކެއް މި ބުނީ ބޭނުންވާ ގޮތަކަށް ނޫން. އެކަމަކު މިހާރު މީނދަ ލައިން އަޅުގަނޑު ބޭނުން މިކޮޅުން ގެންދިޔަ ލައިނާ އެއްވަރު ވާނެ. އެހެންވީމަ މިތަނުގަ ހައިލައިޓް ކޮށްލާފަ މިކޮޅަށް ގެނައީމަ އެއްކަލަ ހައިޓާ ހަމަވީމަ ދެން އަޅުގަނޑު މިކޮޅުން މި ގެނެސް މީނދަ ބިގް، އަނެއްކާ އެތަން ވެސް އެނދި ނުބައިކޮ. ކޮންޓްރޯލް ޒީ މި ފިއްތާ. އިނގޭތަ؟ ފިއްތާ މީނދަ އެންޑަށް ކްލިކް ކޮށްލާފަ މީނދަ ތިރީ ޕޮއިންޓަކީ. ދެން މިތަނުން އަޅުގަނޑު ބޭނުންވަނީ މި އެސާ ގެނެސްފަ. ދެން މިތަނުން ތިރިއަށް ގެންނަ މީނަ ކޯނަރ. ރައިޓް. އެމަތީ އިނަފް އެތެރެ ފާރު ގޮތަކަށް ހެދިފަ. ދެތިން ކަމެއް. ބައިފަ ހިތަން ބުނެފާނެ އެ މަނަކުބާ މީނދަ ލައިންނާ މިޔާ މި އަސްލު މީތި ޕެރަލަލް ވާން ޖެހޭނުން ހޭ އެތެރެ ފާރު. ދެ މި ހެދި ގޮތަކުން މި އަސްލު ޕެރަލަލް ނޫނެއްނު ހޭ މީތި. ތެދެއް. ނުވެ ޖެހޭ މި ޕެރަލަލް ވާކަށް. ކަމަށް ފަހަރެއްގަ ތިބޭފުޅުން މި ސުވާލު އުފެދެންޏާ އަޅުގަނޑު ހަދާ ދައްކާފާނަ މީތި ތަފާތުކޮށް ހަދާނެ ގޮތެއް. އަޅުގަނޑު މީނދަ ލައިން ޑިލީޓް ކޮށްލާނަ، މީނދަ ލައިން ޑިލީޓް ކޮށްލާނަ، މީނދަ ލައިން ޑިލީޓް ކޮށްލާނަ. ކޮށްލާފަ، އެހެން އެއްވެސް އެއްޗެއް ނުނަގާ މޫވް ބަޓަނަށް ފިއްތާފަ. މީނދަ ކޮންމެ ލައިނެއްގެ، ސޮރީ. މީނދަ ކޮންމެ ލައިނެއްގެ ކޮޅު، އޯ، ސޮރީ. އެހެން ވެސް ނޫން ހަދާނެ ދޯ. ހިނގާ މިތަނަށް މިހެން ހަދާ. ލައިނެއް ކޮންމެ އެއްޗަކަސް އަޅުގަނޑު ދިގު ކޮށްލާނަ. އިނގޭތަ؟ މިތަނުން ވެސް ލައިނެއް ދިގު ކޮށްލާނަ. އެމެގޭތަ އެ ދެ ލައިންތައް އިންޓަސެޕްޓް ވާނެކަން. ދެން އަނެއްކާ ލައިން ޓޫލް ނަގާފަ ތިރީ ކޯނާޔަށް އެންމެ މަތީ ކޯނާ އަޅުގަނޑު މި ގުޅުވާލީ. ގުޅުވާލާފަ ދެން އެނގޭނެތަ މިހިރަ ލައިންތައް މީ ގޯސް އެއްޗިތައްކަން. މި އެއްޗިތައް އަޅުގަނޑު މި ޑިލީޓް ކޮށްލަން. މި ދެން ދެގޮތަކަށް ޑިލީޓް ކޮށްލަން. އަޅުގަނޑު ބައިފަހަރު މިކޮޅަށް ދިޔުމަށް ވުރެ ތަންކޮޅެއް ފަސޭހަ ކޮންޓްރޯލް އެކްސް ފިއްތަން. ނުޖެހޭ ކޮންޓްރޯލް އެކްސް އަކަށް ފިއްތާކަށް ބައިފަހަރު މި ސޭވް ކޮޕީ ކޮށްފިން އެއްޗެއް ފޮރުވަން ވެސް ބޭންދަން ބޭނުންވަންޏާ ޑިލީޓް ބޭނުން ކުރަން ވާނެ. މި ލައިންތައް އަޅުގަނޑު މި ޑިލީޓް ކޮށްލަނީ. އިނގޭތަ؟ ޑިލީޓް ކޮށްލާފަ. އޯކޭ. އެހެންވީމަ މި ހަމަ މި ކުރިން ހަމަ ހެދި ގޮތަށް މި ސްކެޗް އަޅުގަނޑު ޑަބަލް ކްލިކް ކޮށްލާފަ، ރައިޓް ކްލިކް ކޮށްލާފަ، ގްރޫޕަކަށް ހަދާލާފަ. މީތި އަޅުގަނޑު މި ތިރިއަށް މި ގެންނަނީ މޫވް ޕުލް ޑައުން، 20 ފީޓް. އެހެންވީމަ މީޗާ މީޗާ މި ގާތްކޮށްލީ. ދެއްތޯ؟ ދެން އޮތް ކަމަކީ، މި ދޭތި ގުޅުވާލަން ހިނގާ. އޭރުންތާ އެންމެ ފަސޭހަވާނެ. އެހެންވީމަ ކުރާނެ ކަމަކީ، މީޗާ މީޗާ، ދެން އޮތް ކަމަކީ، މި ދެ ކުރެހުމުން އިތުރު ބައެއް އެބައޮތްތޯ ނަގަން. އަޅުގަނޑު އެބަޖެހޭ އަދި މި ދެ ވެންޓިލޭޝަން ބްލޮކްގެ ބޭރު އެތެރެ ބްލޮކް އިންނަ ގޮތް ކުރަހާލަން. ފާހާނާގެ އެތެރެ ފަޅި އިންނަ ގޮތް މި ހެދިފަ. އެހެން ހުރިހާ ބައިތައް އެބަހުރި ހެދިފަ. ދެއްތޯ؟ އޯކޭ، ނަގާ. އެހެންވީމަ އެތެރެ ވެންޓިލޭޝަން ބްލޮކްގެ އެތެރެ ފަޅި އަދި ނުހެދޭ. ހިނގާ އަނެއްކާ ޓޮޕް ވިއުއަށް ބަދަލުކޮށްލާފަ. ހުރިއްޗެއް ހުޅުވިއްޖެތަ މީ؟ ލައިން ޓޫލް. މިތަނުން އަނެއްކާވެސް ބުނާހެން އެންމެ އެކިއުރޭޓް ކޮށެއް ނޫން މި އަބަދުވެސް މި ހަމަ އެމްފަސައިޒް މި ކުރަނީ. އެކަމަކު އެއީ ބޭނުންވާ ތަން ދެއްތޯ އެންމެ އެކިއުރޭޓް ކުރަން ބޭނުންވާނެ. އެހެންވީމަ މިތަނަކަށް ޑަބަލް ކްލިކް ކޮށްލާފަ، ގްރޫޕަކަށް ހަދާލާފަ، މޫވް ޑައުން 20 ފީޓް. އޮތީ މީޗި ނެގިފަ. ދެއްތޯ؟ އޯކޭ. ދެން މީޗިތައް ގުޅުވާލަން ދެއްތޯ ޖެހޭނެ. އޭނަ މި ބޭނުން ކުރެވޭނެ. އެއްގޮތަކީ ހުރިހާ އެއްޗެއް އެކްސްޕްލޯޑް ކޮށްލަން. އިނގޭތޯ؟ ހުރިހާ އެއްޗެއް އެކްސްޕްލޯޑް ކޮށްލީމަ، މި އެއްކުރެހުން އަނެއްކުރެހުން މި އެކަތި އަނެކަތި މައްޗަށެއް ނޫންތޯ؟ އެހެންވީމަ، މީތި ސްކެޗްއަޕުން އޮޓޯއިން އުޅޭނެ އެކަތި އަނެކަތި މައްޗަށް ހުރި ކުރެހުންތައް ޖޮއިން ކޮށްލަން، މާޖް ކޮށްލަން އަބަދުވެސް ބޭނުންވާނެ. އެހެންވީމަ އޮޓޯއިން މާޖް އެވީ. ފާހަގަވެއްޖެ އެންމެ ފަހު އެތި އަޅުގަނޑު މި އެކްސްޕްލޯޑް ކޮށްލީމަ މި ލައިންސްތަކުގެ ފަލަމިންތައް ކުޑަވެއްޖެކަން. އަޅުގަނޑު ކޮންޓްރޯލް Z އަށް ފިއްތާފަ ފެންނާނެ. އެއީ މީޗި މީދި ވަކިކޮށްފަ، މީތި މީދި ވަކިކޮށްފަ، އެކަމަކު އަޅުގަނޑު މީދި އެންމެ ފުރަތަމައިނު ކުރެހި ކުރެހުން އަދިވެސް އެއް ކުރެހުމެއް ގޮތަށް ބޭންދާ. އަޅުގަނޑު އަދި އެ ކުރެހުމުގެ ކޮޕީއެއް އިނގޭތޯ ތިރިއަށް ގެންދާނަ. އަދި އެހެން ގޮތަކަށް ކޮޕީއެއް ތިރިއަށް ގެންދާނެ ގޮތް ކިޔާ ދޭނަ. އަޅުގަނޑު މޫވް ބަޓަނަށް ފިއްތާލަނީ އެއްފަހަރު. ފިއްތާފަ ލެފްޓް ކްލިކް ކޮށްލާފަ ތިރިއަށް މި މޫވް ކޮށްލަނީ. މޫވް ކޮށްފަ މިތާ ތިރީގަ މީނދިނުތޯ ތިރީ ވާތް، ސޮރީ، ތިރީ ވާތް ފަރާތް، ތިރީ ވާތް ފަރާތުގަ ބައެއް ފަހަރު ހުންނާނެ ކޮންމެ ޓޫލެއްގެ ވެސް ހިންޓް، ޝޯޓް، ބޭނުން ކުރެވޭނެ އޮޕްޝަންސް ތަކެއް ކިޔާދީފަ. އެހެންވީމަ މިހާރު މި ކުރަމުން މިދާ ޓޫލްގަ މި ކުރަމުންދާ ގޮތުން އެބަ ބުނޭ ކޮންޓްރޯލަށް ފިއްތައިފިއްޔާ ޓޮގުލް ކޮޕީއެއް، ހޯލްޑް ޝިފްޓަށް ފިއްތައިފިއްޔާ ލޮކް އިންފަރެންސެއް، އޯލްޓަށް ފިއްތައިފިއްޔާ ޓޮގުލް އޮޓޯ ފޯލްޑެއް. ދެން އެންމެ ފަހު ދޭތި ބަލައިނުލާ އިނދެ ޓޮގުލް ކޮޕީ އަޅުގަނޑު ބަލާނަން. އަޅުގަނޑު މިއަށް މި މޫވް ކުރަނީ މި ތިރިއަށް. އަޅުގަނޑު މިއަށް އެހެން އެއްޗަކަށް ނުފިއްތާ ކޮންޓްރޯލަށް ފިއްތާ ކުއްލިއަކަށް ފެންނާނެ ކުރިން އެ އިން އެތި، މި މޫވް ކުރާ އެތީގެ އޮރިޖިނަލް އެ ބޭންކަށް އެތާ ބައިންދާފަ. މިހާރު މި އަސްލު މި މޫވް ކުރަނީ ކޮޕީއެއްކަން. މި ޒެޑް އެކްސިސްގަ ތިރި އަޅުގަނޑު ބޭނުންވަންޏާ މި ކޮޅަށް ވެސް މޫވް ކުރެވިދާނެ، ނޫނީ ކޮޅަށް ވެސް މޫވް ކުރެވިދާނެ، ވަޓެވަރ. އަޅުގަނޑު މި މޫވް ކުރަނީ ކޮޕީއެއްކަން. އެހެންވީމަ އަޅުގަނޑު މި ކޮޕީ މޫވް ކޮށްލާނަން އަނެއްކާ 5 ފީޓް ތިރިއަށް. އެ ދެން ބައިންދާނަން ފަހަށް އެ އައުޓަރ ވޯލް ވީމަ. ދެން މީތި އަޅުގަނޑު އެންމެ ފަހު މި އޮރިޖިނަލް މީތި އެކްސްޕްލޯޑް ކޮށްލާނަން. ކޮށްލީމަ އެއްކަލަ ސްކެޗް މި މަރޖް ވީ. ދެން މިހާރު އަޅުގަނޑު މީނދަ ލައިނަށް ފިއްތާލައިފިއްޔާ އަޅުގަނޑު މި ސެލެކްޓް މި ކުރަނީ ކޯއްޗެއްތޯ؟ އެއްކަލަ ބޭރު ފާރުތައް. އެންތަ ހެދި ހުރިހާ ފާރުތަކެއް މި ސެލެކްޓް ކުރެވެނީ. ޕުލް ބަޓަނަށް ފިއްތާފަ އަޅުގަނޑަށް މީތި މައްޗަށް ޕުލް ކުރެވެނީ. އަޅުގަނޑަށް ހަނދާން ވަނީ އަޅުގަނޑުމެންގެ ގޭ ފާރުތައް މި ގްރައުންޑް ފްލޯގެ ސީލިންގްސްތައް ހުންނާނެ ގާތްގަނޑަކަށް 10 ފޫޓު. އެނގޭތޯ؟ އަޅުގަނޑު 100% ގެރެންޓީއެއް މިވަގުތު ނެތް. އެކަމަކު 10 ފޫޓު އަޅުގަނޑު ބަލާނެ، އެ އަޅުގަނޑު ހަނދާން ވަނީ ހަމަ 10 ފޫޓެއް އިންނާނެ ގޭގެ ފާރުގެ އުސްމިން. ސޮރީ، ސީލިންގް، ސޮރީ، އެއް ޝީޓުން އަނެއް ޝީޓަށް. އެނގޭތޯ؟ އެހެންވީމަ އޭތި ދެން ޑަބަލް ޗެކް ކޮށްލާނަން، ކޮށްލާފަ ދެން އަދި ކުރިއަށް ގެންދާނަން. އެހެންވީމަ އެއޮތީ އެބައިން ނެގިފަ. ދެން މީނދަ ކުރެހުން މިވަގުތު އަޅުގަނޑު ސީދާ މި ކުރެހުން މިވަގުތު ބޭނުން ކުރަން ބޭނުން ނުވާތީ. އަޅުގަނޑު މި ކުރެހުން މޫވް ކޮށްލާނަން ލެފްޓަށް. Let's say, I don't know, 100. އިނގޭތޯ؟ Oh, sorry, my bad. 100. އެއީ ފީޓް އެންޑް އިންޗަސްގެ މަސައްކަތް ކުރާއިރުގަ، ފީޓް ނުޖަހައިފިއްޔާ، އެހެން އެއްވެސް މެޝަމަންޓެއް ނުޖަހާ ހަމައެކަނި އަދަދެއް ޖަހައިފިއްޔާ، ސްކެޗްއަޕުން ނަގާނީ އެންމެ ކުޑަމިން. އެހެންވީމަ އޭގެ މާނައަކީ އިންޗަސްއުންކަން އެ މިން އެ ދިނީ. އެހެންވީމަ އެހާ ކުޑަކުޑަ ތަންކޮޅެއް ދެންމެ މޫވް ކުރީ އަޅުގަނޑު 100 ޖަހާފަ އެންޓަރ ފިއްތާލީމަ. ސޯ، ދެން މިއޮތީ އެތެރެ ފާރު ނިމިފަ. އަޅުގަނޑު އެތެރެ ފާރު ވަކި އައިޓަމެއް ގޮތަށް ބޭނުންކުރަން ބޭނުންވާތީ މިތާ މިއިނީތޯ، ސްކެޗްއަޕްގަ، އެންމެ ފަސޭހަ ގޮތް ސްކެޗްއަޕްގެ ފްލެޓް ސަރފޭސް އެއްގަ މަސައްކަތް ކުރާކަށް އެހާ ފަސޭހަ ބޭނުމެއް ނުވާނެ. ހަމަ އަބަދުވެސް ބޭނުންވާނެ އޮބްޖެކްޓެއް، 3D ސްޕޭސް އޮބްޖެކްޓެއްގަ މިދިޔަ އަޅުގަނޑަށް ފަސޭހަ ބޭނުންކޮށް. އެހެންވީމަ މީނދަ އެތެރެ ފާރުގަ މީނދަ މިންތައް އަޅުގަނޑު މިޗިތައް ޑިލީޓް ކޮށްލާނަން. އޭކަ އިބްރާހިމް މީނދަ ހުސް ސަރފޭސްތައް. މީ ދެން ފްލޯއެއް ބުނެވިދާނެ. މިޗިތައް ޑިލީޓް ކޮށްލާނަން. އޭގެ ބަދަލުގަ ފްލޯއެއް ގޮތަށް އަޅުގަނޑު ބޭނުން ކުރާނެ ކުރިން ހެދީމެންތޯ ކުރެހުމެއް. އެ ކުރެހުމުން އަޅުގަނޑު ބިލްޑް އަޕް ކުރާނީ އެއްޗެއް. އެންމެ ފުރަތަމަ ކަންތައް މީނދަ އެއްޗިތައް މީ ވަކިވަކި އައިޓަމްސް ތަކެއް ގޮތަށް މީތި ގްރޫޕަކަށް ނޫންތަ ހަދާފަ މީތި. މިޗިތައް ހުރިހާ ސެލެކްޓް ކޮށްލާފަ އަޅުގަނޑު މީތި ގްރޫޕަކަށް ހަދާލާނަން. ހަދާފަ ދެން ތިރީގަ އެއްކަލަ ގެންދިޔަ ފޭސް، މި ފޭސް، އެހެން މި ފޭސްގަ އަޅުގަނޑު ބިލްޑް އަޕް ކޮށްލާނަން. އެހެންވީމަ މި ފޭސް މި ގްރޫޕަކަށް ހަދާފަ އިނީމަ، ގްރޫޕެއްގަ އިން އެއްޗެއް އެޑިޓް ކުރަން ބޭނުންވަންޏާ، ގްރޫޕަކަށް ޑަބަލް ކްލިކް ކޮށްލާނެ. ކްލިކް ކޮށްލީމަ މިހާރު ފާހަގަވާނެ އެކަ ބޭރުގަ ހުރި ހުރިހާ ގްރޫޕްސް ތަކެއް ފާޑަކަށް ގްރޭ އައުޓް ވާނެ. އެހެންވީމަ އެނގޭނެ މިހާރު މި މަސައްކަތް ކުރަނީ މި ގްރޫޕްގެ ތެރޭގަ ކަން. އަޅުގަނޑަށް ނެސްޓް ވެސް ކުރެވިދާނެ ގްރޫޕްސްތައް. ނެސްޓް ކުރުމޭ މި ކިޔަނީ އެއް ގްރޫޕް ތެރޭގަ އަނެއް ގްރޫޕް ބޭނިދާނެ، އެހެން ގްރޫޕެއް ބޭނިދާނެ، އެހެން ގްރޫޕް ބޭނިދާނެ. އޭކަ އޯގަނައިޒް ކުރުން ވެސް ފަސޭހަވާނެ ބައެއް ފަހަރު އެގޮތަށް ގްރޫޕް ހަދަންޏާ. އެހެންވީމަ މިތާ ތެރޭގަ އަޅުގަނޑު މީތި މި ހައިލައިޓް ކޮށް މި ފޭސް މިހާރު މި ހައިލައިޓް ކުރަނީ. މިހާރު ގްރޫޕް ތެރޭގަ ވާނެ ގޮތަކީ މި ވަކިން އައިޓަމްސް ތަކެއް ގޮތަށް އިންނާނެ. އެމަ މި ފޭސް ނަގާފަ ޕުލްއަށް ފިއްތާފަ އަޅުގަނޑު މި ޕުލް މި ކޮށްލަނީ މީތި 5 ފޫޓް މައްޗަށް. މިއާ ހަމަޔަށް. އިނގޭތޯ އަޅުގަނޑު މި ޕުލް މި ކޮށްލީ މީނދަ އެންޑާ ހަމަޔަށް. އެމަ އެއީ 5 ފޫޓް އެންތޯ. ދެން އެކަ މި ގްރޫޕުން ބޭރުވި. އެހެމަ އަޅުގަނޑަށް އެނގޭ މީކަން ފްލޯ، އެއީކަން ފްލޯއަކީ، ދެން މީކަން ބާރަކީ. ދެއްތޯ؟ އޯކޭ. ދެން އަޅުގަނޑު އެބަ ކުޑަކުޑަ ބްރޭކެއް ނަގާލާފަ. މިތަނުން އަޅުގަނޑު ހިނގާ މި ވީޑިއޯ ބްރޭކެއް ނަގާލާފަ އަޅުގަނޑު ދެން އިންނަ ވީޑިއޯގަ މި ފާރު ބިލްޑް އަޕް ކުރަން ފައްޓާނަން. އިނގޭތަ؟ އެގޮތަށް ހަދާނެ. ސޭވް ކޮށްލާފަ. ދެން އިންނަ ވީޑިއޯ އަނެއްބައި ކުރިޔަށް ގެންދަން. އައްސަލާމު ޢަލައިކުމް. ސުވާލެއް، ހިޔާލެއް ނޫނީ ކުށެއް ފާޅުކޮށްލަން ބޭނުންވަންޏާ ތިރީގަ ކޮމެންޓް ކޮށްލައްވާ. އަދި އަޅުގަނޑަށް ވީއިރަކުން އެ ކޮމެންޓަށް ޖަވާބެއް އެރުވޭތޯ ބަލާނަން.